เฮ็ดมาแล้วก็ทีแรกก็เขาเจ้าก็เว้าอยู่แหล้วว่าเฮ็ดหยังปลูกหยังมันสิได้กินอยู่บ่ เพิ่นก็ว่าอยู่ดอก ครับ มันสิบ่ตายบ่ ห่วย ตายก็บ่ได้เฮ็ดบุญนำมันเด้ล่ะ ต้นไม้ว่า ตัวใดมันตายก็ให้มันตาย เฮาก็ปลูกใหม่ไปติว่าซั่น เฮ็ดแล้วมันก็ได้ผลอยู่ ก็พอได้กินได้อยากอยู่ ก็ว่า ครับผม เหลือกินเหลือใช้ก็ได้ขาย ก็ดีอยู่เลยนะ 3 ปีนี่มันได้ ครับ กิน มันก็พอได้กินอยู่ ก็พออยู่อยู่ พออยู่แบบว่าพออยู่อีหลีนั่นล่ะ เหลือกินเฮาก็ได้ขาย แม่น ครับ เหลือกินก็ได้ขาย โอ้ สวัสดีครับพี่น้องครับ มื้อนี้มาพ้อกับบ่าวน้องในช่องกบป่าพารวยนะครับพี่น้องเนาะ เดี๋ยวมื้อนี้บ่าวน้องก็สิพาพี่น้องมาเบิ่งอีกหนึ่งแปลงครับผม พ่อเพิ่นสิเฮ็ดผสมผสานนะครับเนาะ พิกัดแปลงนี้ก็อยู่บ้านผักบุ้งนะครับเด้อ ตำบลจาน อำเภอกันทรารมย์ จังหวัดศรีสะเกษครับพี่น้องครับ โอ้ พ่อนี่เป็นดินทรายบ่พ่อนี่ ดินทราย ดินทราย บ่แม่นดินเหนียวดอก มันเป็นดินทราย แต่ว่าดินทรายแบบ ในงานนานะ ล้วนบ่แม่นเนาะ บ่ แบบนี้ล่ะ เขาจกจังซี่ล่ะ ก็ อู้ แนมเบิ่งนี่ก็คือดินทรายแหละ พ่อก็มาปรุงดินเอานำแน่ เนาะ เออ แม่น แต่ที่จริงแล้วปกติเขาเฮ็ด เขาสิเอาดินทราย ดินแก่มากบ แล้วก็ไปซื้อดินโพนมาใส่นะ ครับ คือแถวภาคมูลเขาเจ้าเฮ็ด ฝั่งนี้ของพ่อนี่จะเป็นดินทราย เป็นดินทราย แต่ว่าตัวพู้นเขาปลูกของดินโพน เออ ตัวนั้นเป็นดินโพน ครับ ตัวนั้นไว้จะปลูกหอม โอ้ ม่อนนั้นมันสิเป็นเกรดดินขึ้นมา แล้วก็เอาดินโพนมากบตัวนั้น เดี๋ยวเฮาจะไปเบิ่งพู้นเนาะ เออ ช่วง เพราะว่า ตัวนั้น มาเบิ่ง แม่น แต่ว่าช่วงนั้นมันเป็นดินทรายธรรมชาติ แล้วปลูกไม้ม่วน บ่ได้เอาดินโพนมาปรุง โอ้ นี่ก็คือพ่อดูดจากหนองสาข้ามมาเลย แม่น ใช้ไฟหรือแสงโซลาร์เซลล์พ่อเฮานี่ ตัวนี้ใช้ไฟอยู่ โอ้ ยังใช้ไฟอยู่ เออ ใช้ไฟอยู่ เปลืองบ่พ่อ บานต่อเดือนเฮานี่ กับไฟกับพวกหดสวนอยู่นี่ก็สิใช้เป็นเดือนเป็นเดือน ทั้งหดสวน ทั้งใช้ในบ้านในครอบครัวนี่ก็ 500 60 70 โอ้ ก็ถือว่าบ่แพง ก็ว่ามันบ่แพง ครับ เพราะว่าเฮาใช้ตั้งแต่ แม่น ไฟ มันใช้ได้เบิดนะ เนาะ มันใช้เบิดทุกอย่าง เปิดไฟแล้วก็ได้น้ำเลย แม่น บาดนี้ก็เลยว่ามันพอใช้ก็เลยใช้จังซี่ละ ก็ว่ามันพอใช้ได้อยู่ ครับผม ก็คือขายผักขายหมี่ได้ก็ มันก็เหลืออยู่นะค่าไฟ ก็เลยอันนี้ โอ้ แหงนกันไปนี่ก็ของกิน โอ้ ของหวานเลย เฟืองหวานเลยนี่ เฟืองหวาน เออ พี่น้องเด้อ แต่ว่าก็มันหังบ่ค่อยได้มากิน ครับ มันอยากก็จังได้กิน โอ้ อยากของหวานย่างมาเลย เออ อยากกิน เนาะ เนาะ ก็กินเลย โอ้ เก็บกินเลยพ่อเพิ่นว่า นะ ของหวานเฮาได้ไปแล้ว เออ เบิ่งครับพี่น้องครับ เฟืองหวานเด้ บ่แม่นเฟืองส้มเนาะพ่อเนาะ แม่น โอ้ นี่ครับ เบิ่ง มาฮอดก็เก็บกินเลย เออ ให้กินเบิ่งครับ หวานจ้ะพ่อ หวาน เฟืองหวานอยู่อะ หวานออกเปรี้ยวจักหน่อยเนาะ หวานบ่แม่นหวานจืดนะ พอดีกินได้พี่น้องเด้อ หวานออกรสจักหน่อย ครับ คือหวานจืดมันบ่แซ่บ ต้องให้มี จาง เปรี้ยวจักหน่อย คือกันบักทันน่ะ ครับ คือทันสามรสเนาะพ่อเนาะ เออ สามรสที่ละปลูกไว้หั่น โอ้ โอ้ มาทางนี้บานกระโจนข่า แล้วก็จะแก้วมังกร แม่น ข่า ต้นนี้บักขามป้อมสองต้น โอ้ ปลูกอย่างละเล็กน้อย ปลูกบ่ ขามป้อมอีกปีหน้าสิได้กินนี่น่ะเนาะ แม่น ครับ ปลูกขามป้อมไว้ โอ้ ดู แล้วก็กินว่าคืออยาก ตัวนี้ก็มาทางนี้ก็อินทผลัม ครับ ห้วย พ่อจ่อดอกกับตัวนี้ มันจ่อดอกจังได๋จังคือจ่อเร็วแท้ จังว่ามันสิเป็นบ่ ออกดอก พ่อปลูกจักปีพ่อนี่ ห้วย ก็ 3 ปีนี่ล่ะ โอ้ 3 ปี ช่วงนี้ว่ามัน 3 ปีทั้งหมดเลยเนาะ 3 ปี เพราะว่าไม้ม่วนนี่มันสิปลูกพร้อมกันเบิด โอ้ นะ ม่วนที่เฮาเอามาสลับนี่คือต้นน้อยจัง เออ ต้นน้อยนี่จังปลูกปีกาย โอ้ ต้นปีกาย ม่วนนี่คือต้นม่วน ใหญ่ๆ ม่วนนี่ก็ 3 ปีแล้ว แม่น ครับ ห้วย อินทผลัมนี่จักต้นพ่อ สี่บ่ ฮะ ต้นจักต้นพ่ออยู่นี่ มันจักต้นละ หนึ่ง สอง สาม ห้าต้น โอ้ ห้าต้น เออ แม่น ออกดอกแล้วตัวพ่อเนาะ มันออกอย่างนั้นคือออกไวแท้ เห็นบ่วะ เบิ่งครับพี่น้องนี่ บ่แม่นสิได้กินในตัวปีหน้าเนาะ แม่น ตัวนี้สายเท่านี้ก็ไว้แต่หดไผ่ ครับ หดหยังแหน่ เป็นพันธุ์หยังพ่อ พ่อฮู้บ่นี่ อินทผลัมเฮานี่ แต่ว่าพันธุ์หยังล่ะ บ่ฮู้เด้ แต่บ่ได้ถามพันธุ์เขาเจ้า เห็นว่าอินทผลัม เออ เขาเจ้าว่าบักอินทผลัมเหลือง เขาเจ้าว่าก็เลย เอามาทดลองเบิ่ง เอามาลองเบิ่งก่อนหน้าว่า เข้าท่าอีหลีบาดนี้ เอามาปลูกไว้บัด มันก็คืออยู่ จักสิเป็นจังได๋ สิจังได๋ ถ้าเบิ่งหน่วยเพิ่นเนาะพ่อเนาะ เออ ถ้าเบิ่งหน่วยมันสิเป็นจังได๋ โอ้ นี่ๆๆ ออกดอกเด้อพี่น้องเด้อ นี่เบิ่ง นั่น ออกดอกเต็มเลยเด้อพ่อ จักออกดอกเล่นออกอีหลี ออกดอกเล่นละ บ่แม่นดอกอีหลีดอกแนวนี้ โอ้โห ส่ำนี่ก็ เฮาปลูกได้เห็นดอกนี่ก็ถือว่าความสุขเลยเด้นี่พ่อเนาะ ยังว่าสิล่ะ นี่ครับผม ปลูกเล่นๆ พ่อเพิ่นเอาออกหลายจั่นอยู่เด้อ พ่อเนาะ ออก ครับ แต่ว่าต้นนี้คือออกหลายดอกอยู่ จั่งว่า มันใหญ่กว่าหมู่บ่ต้นนี้ จั่งว่า ครับ มันออกหลายดอก มันใหญ่กว่าหมู่ มันเลยออกก่อน เอา มันออกจั่นคือบักพร้าวคือกันตัวพ่อ แม่น แม่น ออกมาแล้วก็แทงออกมาจั่งซี้เลย แม่น ออกจั่งซี้ล่ะ โอ้ แสดงว่าหอมบ่ แมงไม้คือตอมดี แต่ว่านี่เดี๋ยวมันสิหอมก็บ่จัก ครับ เผิ้งน้อยพ่อนี่ตอม มันหอมแน่อยู่เด้ เนาะ เออ คุณครับ หอมอยู่ 3 ปี มันมีอยู่นี่ หนึ่ง สอง สาม ห้าต้น ห้าต้น โอ้ อีกต้นหนึ่ง เออ นี่ต้นหนึ่ง แซมมานี่อยู่กับข่านี่ก็ของกินอีกล่ะ ต้นนี้ก็บักแปบ โอ้ ถั่วแปบ เออ เอามาปลูกไว้ ครับ ให้มันขึ้นอยู่นี่ โคกข่านี่ ครับ มันจั่ง คันมันบ่ซั้นมันต้องใส่ค้างเด้เพิ่น คันบ่ใส่ค้างมันก็บ่อยากขึ้นปานใด ต้องมีให้มันขึ้นนำ กลางๆ นี่ก็แซมข่าไปเลย เออ ข่าหยังพ่อบาด ข่านี่ล่ะ ข่าตัวเขากินยอดมันนี่นะ ข่าแดงเขานี่ เอิ้นข่าแดงบ่ ข่ากินยอด ปอกยอดต้มเนี่ย โอ้ ข่าแดง เออ ครับ เขาเจ้าปอกยอดต้ม ปุ๋ยของพ่อนี่เด้ พ่อใส่แบบใดบาด ฮะ ฝุ่นปุ๋ยเฮานี่ ฝุ่นปุ๋ยนี่มันก็ใส่รอบๆ โคนนี่ล่ะ พวกฝุ่นขี้งัว โอ้ ขี้ควายอยู่คอก โอ้ พ่อก็เลี้ยงควายนำ เออ เลี้ยงควายนำ แต่กี้ก็เลี้ยงงัว บาดนี่ก็เลยขายงัว ก็เลยมาซื้อควายเลี้ยง ครับ คันมันก็ยากอยู่ เพราะว่าสานี่ ตอนนั้นเพิ่นก็บ่ เพิ่นว่าปลาบ่ใหญ่ เพิ่นก็บ่อยากให้ควายให้หยังลง โอ้ เพิ่นเอาปลามาปล่อยพวกเทิงสะพาเพิ่นนะ บาดพอดี บาดนี่ พอแต่เพิ่นลงแล้ว บาดเพิ่นจ้างบัตรจ้างหยังลงพุ้นตั๊ว โอ้ เปิด เออ ว่าง่ายๆ เพิ่นเปิดขาย ครับ ปลาแล้วก็ลงแล้วก็คือเพิ่นให้งัวให้ควายลงได้นะ ครับ ก็เลยเฮ็ดใหม่ บาดก็เลยขายงัวเอาควายมาลง เพราะมันได้ลงน้ำ ครับ ลงใกล้น้ำเลย เออ มันได้ใกล้น้ำบาด ก็เลยหนองสาเฮาก็มีฝุ่นมีหยังนำไป แม่น บาดเขาเจ้าก็เอางัวเอาควายลงหลาย ทางนั้นก็ลงหลาย ลงได้บาด เออ ลงได้ ครับ ก็น้ำมันก็เลยอยากได้เอาใส่มาหดสวนบาด ก็เลยกลายเป็น มีฝุ่นมีปุ๋ยได้แล้ว เออ ครับผม มันก็จั่งได้ใส่มาตลอดนี่ล่ะ งามมาเลยบาด เออ งามมาเลย ถึงบ่ได้ใส่ปุ๋ยยากะ แม่น กับใส่แต่ฝุ่นนั่นล่ะ เอาฝุ่นขี้ควายมาปกๆ ไว้จั่งซี้ ปกแล้วก็ฟางเฮานี่ เออ เอาฟางมาคลุมไว้ เพราะมันบ่เกิดหญ้า งามตัวละเนาะพ่อเนาะ เออ แม่น แนมเบิ่งนี่ เออ เอาฝุ่นมาใส่แล้วก็เอาเฟืองมาปก บ่ได้มีเฟืองมันสิ ครับ หญ้ามันสิบ่อยากขึ้นนะ โอ้ เฮาก็ใบไม้นำแน่ เออ ใบไม้ใบตอกที่ขยะขะเยอะที่กวาดอยู่เทิงพุ้น ก็เอาเข้ามาไว้เทิงพี้ละ ใส่ต้นไม้ไปเลย เออ ใส่เหง้าไม้เหง้าตอกไว้ให้มัน ครับ โอ้ นี่ดิ สายรากเฮาก็มีอยู่ เออ สายรากตัวนี้ก็เฮ็ดสำรองไว้ ถ้าหดไผ่แน่ หดหยังแน่ เพราะว่าสปริงเกอร์มันมีแถวนี้นะ ครับ ฝั่งทางนี้เฮาก็พอได้ย่างออกกำลังกายนำแน่ เออ ตัวนั้นก็ ว่าจะใส่หดผ้า อันนี้ใส่พอได้กินยอดมัน ครับผม โอ้ย เข้าท่า เพราะว่าช่วงนั้นมันสิบ่ถึง สปริงเกอร์บ่ถึง เฮาก็ใส่สายนี่ล่ะ หดเอา ครับ เป็นจั่งใดพ่อบาดในภาย 3 ปีที่เฮาเฮ็ดมา พ่อว่าจั่งใดพ่อกับความสุขเฮาบ่นี่ ก็เห็นเฮ็ดมาแล้วก็ทีแรกก็เขาเจ้าก็เว้าอยู่แล้วว่าเฮ็ดหยังปลูกหยังมันสิได้กินอยู่บ่ เพิ่นก็ว่าอยู่ดอก ครับ มันสิบ่ตายบ่ ห่วย ตายก็บ่ได้เฮ็ดบุญนำมันเด้ล่ะ ต้นไม้ว่า ต้นใดมันตายก็ให้มันตาย เฮาก็ปลูกใหม่ไปติ ว่าซั่นดอก ครับ ต้นใดตายก็ เออ ต้นใดตายเฮาก็ปลูกใหม่ไป บ่แม่นว่าเฮาสิเฮ็ดแล้วสิให้มันยังบ่สุดต้น มันก็เป็นไปบ่ได้ หยังคือกัน เฮาก็ต้องเฮ็ดเบิ่ง ตัวใดมันตายเฮาก็ปลูกใหม่ไปเรื่อยๆ มันก็จั่งสิได้ ก็คือคันเฮ็ดแล้วมันก็ คันมันเป็นจั่งซี้ เฮาก็ฮู้ได้ละบาดว่า โอ้ เฮ็ดแล้วมันก็ได้ผลอยู่ ก็พอได้กินได้อยากอยู่ ก็ว่า ครับผม เออ เหลือกินเหลือใช้ก็ได้ขาย ก็ดีอยู่เด้นะ 3 ปีนี่มันได้ ครับ กิน มันก็พอได้กินอยู่ ต่างกันบ่กับแต่ก่อนนี่ กับเฮาเฮ็ดแต่นาอย่างเดียว โอ้ย ต่าง อยากหยังก็ซื้อกินได้ช่วงนั้น ครับ หมากไม้ก็ เอาตั้งแต่หมากมีหมากม่วงก็ต้องซื้อเขากินนะ แต่กี้มันอยู่บ้านเนาะ ครับ ก็มันก็บ่ได้มาคิดว่ามันสิมีหยังกินล่ะ อยู่บ้านบ่มีหยังเด้ ครับ หมากไม้ก็ แต่กี้แต่พ่อแต่แม่เพิ่นมีกินน่ะ เพิ่นมีสวนบ้านเด้ แต่ละคนเพิ่นสิเฮ็ดสวนอยู่รอบบ้าน บาดเพิ่นสิปลูกบักหยัง ปลูกไผ่ ปลูกบักม่วง ปลูกบักมี่ บักส้มโอไว้ อย่าง บ้านนี่ น้อยๆ คู่มื้อนี่รุ่นลูกนี่มันสิบ่มีที่ว่างได้อยู่บ้าน มันสิมีแต่หม่องยอเฮือน แน่นเข้ามาเบิด แม่น ครับผม บ้านนี้เฮาคิดจั่งใดจั่งสิมีหมากม่วงหมากหยังกิน ล่ะสิทนซื้อกินบ่ ก็ว่ากันอยู่ บาดก็เลยคิดใหม่ คิดใหม่ว่าต้องไปหาหม่องปลูกกินบาด ก็เลยได้ออกพากันออกมาอยู่นา บาดทีแรกก็มาอยู่ก็มาเฮ็ดสวนนี่ล่ะ ว่ามีสาใหญ่ตัวนี้ก็พอหดสวนได้ ก็เลยมาหดขายบักพริก เฮ็ดบักพริกขาย ก็จากพุ้นมาพี้ล่ะบักพริก ก็มันก็ได้อยู่ บาดนี้มันพัด พ่อค้าเขามันบีบแฮงโพด เฮ็ดไปเฮ็ดมามันบ่คุ้มค่าปุ๋ยเลยบักพริกบาด ครับ ก็เลยหยุดตีไม้บาด ก็เลยเซาก่อนว่า ไปเฮ็ดกับม่วนจั่งซั้น มันก็ได้บ่อิหยัง คันได้ เอ้า โล ตอนนั้นมันก็โลละ 25 บาทเนาะ บาดนี้ก็ผู้เก็บเอาไป 5 บาท เหลืออยู่ 20 บาท 20 บาทก็มาหักค่าปุ๋ยค่าน้ำ มันก็บ่เหลือหยังนะ พอเก็บปุ๊บต้องใส่ปุ๋ยโลดเด้บักพริก ครับ ก็มันสิยาก ต้องฉีดปุ๋ยฉีดหยัง โอ้ย ยาฆ่าแมลงก็ต้องฉีด ปานนั้นเด้ เร่งหน่วยขึ้นมาอีก ก็เลยมันสิบ่คุ้มกันดอก คันเว้านำมันแม่น สมัยแต่กี้ เดี๋ยวนี้มันอาจสิมีแหน่อยู่ก็บ่จักละ ผู้เขาเจ้าเฮ็ดก็คือพอได้อยู่ก็บ่จักละ ครับ ก็เลยโละจากพุ้นมาพี้ ก็เลยหาไม้มาปลูกไว้ถ้ากินบาด หมากกล้วยหมากอ้อยมา มันก็สิพอได้กิน พอได้ขายแหน่ คือหมากกล้วยนี่ก็บ่โดนเด้ ปลูกคราวเดียวมันก็เริ่มเป็นดอก โอ้ เป็นหน่วยมาก็ได้ขายได้กิน มันก็พออยู่อยู่ ครับผม ก็พออยู่อยู่ พออยู่แบบว่าพออยู่อีหลีนั่นล่ะ เหลือกินเฮาก็ได้ขาย แม่น ครับ เหลือกินก็ได้ขาย โอ้ ส่ำพอ มันก็เฮาตัดตัวสิซื้อกินน่ะมาไว้ถ้ากินแล้วก็เหลือเฮากินเฮาก็ได้ขายจั่งซี้นะ มันก็ดีอยู่ ครับผม ดีเติบแล้ว มันบ่ดีเด้ ครับ คันมาอยู่นำธรรมชาติแบบนี้ ครับ โอ้ เพราะเฮาบ่มี มันบ่แม่นก็อันสิได้ไปหาเฮ็ดการงานคือแต่กี้ได้นะ ครับ เฒ่ามาแล้วก็คือหาอยู่ตามธรรมชาติเอา ครับ วัยเกษียณของเฮา แม่น คนวัยเกษียณนี่ต้องเข้ามาอยู่นำธรรมชาติ อยู่กับสวนก็พอได้มีเงินใช้ กับหมวกกับสวนพอได้ออกกำลังกายนำ คันอยู่ซื่อๆก็บ่เป็นอีกเด้บาด ครับผม คันอยู่ซื่อๆก็บ่เป็นอีก ครับ ต้องหาแนวเฮ็ด ต้องหาแนวเฮ็ดก๊อกๆแก๊กๆ มันจั่งสิพอได้ยืดเส้นยืดเอ็นนำนะ เพราะว่าเคยเฮ็ดเนาะพ่อเนาะ แม่น เฮามันคนเกษตรกร คันมาอยู่ซื่อๆมัน ห่วย บ่คาวเจ็บหั้นเจ็บนี่เด้ ครับผม มันต้องหาแนวสิออกกำลังกายเจ้าของ หรือว่าซั่นบ่มีหยังก็ต้องหางัวหาควายมาเลี้ยงพอได้ย่าง ครับ พอได้ย่างเพิ่น แม่น เลี้ยงก็บ่ยากคุมื้อเนาะ ก็บ่ยาก นี่ก็เลี้ยงคุมื้อ เขาเจ้าก็เลี้ยงบ่ยากเด้นี่ เห็นบ่ เวลาเลี้ยงก็ล้อม เห็นบ่ ครับ เออ มีแนว เอาลวดมาล้อม สายไฟปุ๊บ ปักเลย ลวดล้อมปั๊บก็เสียบไฟปุ๊บก็อยู่ โอ้ บ่หันไปทางใด อยู่นี่ล่ะ บ่ต้อง ว่าจะมีน้ำกับหญ้า แม่น นี่ก็ ครับ ตะกี้ก็เล่นบักผูกเนาะ ผูกก็มันก็บ่ทน ไปเคี่ยนแล้วบ่คาวเคี่ยนหน้าเคี่ยนหลัง ครับ อันนี้คือปล่อยไว้แล้ว มันสิมาลงน้ำมันก็คือมา คันมันมาเฮาก็ไปเปิดทางให้มันมา ครับ ให้เพิ่นมาลงหนองน้ำเลย ลงหนองแล้วก็ขึ้นไปจั่งซี้ ครับผม ง่ายๆ อยู่นี่ง่ายอยู่ คุมื้อนี่ไปตามยุคตามสมัยนะพ่อเนาะ ตามสมัยมัน ครับผม เพราะว่ามันสิมา คนแต่กี้มันก็คือว่าล่ะเนาะ แต่กี้เฮ็ดนาดำ เดี๋ยวนี้ก็เฮ็ดนาหว่าน มันก็เลยไปตามยุคตามสมัย มันก็ไปตามนั่นล่ะ แต่ว่าเพียงแต่เฮาก็เอามาปรับเปลี่ยน แม่น ใส่ ให้มันเข้าไปตามยุคตามสมัยมัน ครับผม เฮาสิมาถือแต่เฮ็ดแบบโบราณบ่ได้กินเด้ ครับ โบราณแต่กี้เพิ่นเฮ็ดมันได้กินแล้ว อิหยังเพิ่นก็ มันก็บ่พอสิว่าสิได้ขายเนาะ เพิ่นเฮ็ดกิน เพราะว่าแต่กี้ก็คือระบบน้ำเนาะพ่อเนาะ แม่น น้ำคือหด น้ำ ตามเอา เออ ห้วยตามฮ่องเฮา แม่น บาดนี้คือผู้มาอยู่นาจั่งซี้ คันมาเฮ็ดในฮั้วในสวนในนา ในปลูกผักหยังก็ต้องลงสร้างได้บาด ลงสร้างหดเอา ครับ แก่ใส่คุ ดึงขึ้นมาใส่บัวหด ได้แต่กี้ ครับ ก็เลยกลายเป็นคู่มื้อนี่ คู่มื้อนี่ ง่ายแฮง เอ้ย ซุมื้อนี่มันคือจั่งซี้ โอ้ มันเฮ็ดได้ ไปกดเอาอยู่หม่องเดียว แม่น น้ำพุ่งเบิดเลย เบิดเลย เนาะพ่อเนาะ เออ แม่น มันก็เลยกลายเป็นบ่ต้องท่ายามหน้าฝนค่อยปลูกผัก บ่ ปลูกของ เฮาอยากปลูกยามใดก็ได้ อันนี้บาด ตั้งแต่กี้เนี่ย คันบ่ถึงยามบ่ได้ปลูกเด้ ครับ เออ คือยามเกี่ยวข้าวแล้ว สมัยแต่พ่อแต่แม่เพิ่นสิเกี่ยวข้าวแล้วเนาะ บาดเพิ่นสินอนนาเฮ็ดสวนเด้ ฟ้าวเฮ็ด เออ เฮ็ดสวนลงสร้าง หดถ่วงหดสวนจนพุ้นละ ขึ้นมาพร้อมกัน ครับ กับข้าว คู่มื้อนี่ โอ้ย ข้าวก็จักว่ามันแก่ยามใด จักว่าเกี่ยวยามสิแล้ว ปุ๊บปับปุ๊บปับ ครับ คราวเดียว คราวเดียว ผู้ขายก็เลยสิขายเบิดเอาอีหลี ครับ ว่าตั้งแต่บอกเพิ่นลงมาละคราวเดียว แม่น เกี่ยวบ่ถึง 2 ชั่วโมงจ้อย แม่น แต่กี้เฮาเกี่ยวเป็นเดือนเป็นหยังพุ้นแหละ โอ้ เกี่ยวเข้ามือเนาะ ได้นอนนา ได้นอน ตีเข้า เข้าเกี่ยวตีพาดพุ้นแหล้ว แต่พ่อแต่แม่บัดมายุคนี้มันใหม่ เขาก็เจ้าก็เฮ็ดเร็วขึ้น ครับผม แต่กี้มันก็บ่ได้หว่านเนาะ ครับ เป็นดำ บาดคู่มื้อมันเป็นนาหว่านเด้บาด ส่ำกันเนาะพ่อเนาะ กับเฮ็ดฮั้วเฮ็ดสวนนี่ แม่น บ่ต้องคิดเลยว่าสิเฮ็ดแล้วสิเอาไปขายทางใด แม่น บ่ต้องคิดเลย เข้ามา แต่ว่าแต่เฮ็ดได้ แต่ว่าแต่เฮ็ดได้ ครับ แต่ว่าแต่มี ย้านแต่บ่มี เออ ลงเฟซไปเทื่อเดียวเท่านั้น โอ้ เขาฮู้แล้วว่าคันลงไปเขาก็ มาเลย เออ ฮู้หม่องแล้ว ฮู้หม่อง แต่กี้เฮ็ดแล้วก็เอาไปขายเนาะ ครับ คันสมมุติว่าคู่มื้อนี่บอกกันเฮ็ด คันบักอึมันแก่ เฮาก็ลงเฟซไป คราวเดียว คราวเดียวก็รถแล่นแซวออกมาดอก หาไปแกงแหน่ ไปเฮ็ดกะทิแหน่ เอาพ่อครับ บาดห่าพี่น้องสนใจอยากลงมาเล่นไฮ่เล่นสวน พ่อนี่ลงมาได้บ่ ก็มาได้ ครับ เออ เพราะว่าบ่ได้ไปไสดอก ก็อยู่นำไฮ่นานำสวนอยู่นี่ล่ะ ครับ หรือว่าอีกช่องทางหนึ่งครับ ย้านมาแล้วบ่พ้อพ่อจั่งซี้ พ่อมีเบอร์โทรติดต่อบ่ มีอยู่ เบอร์โทรก็ 098 570 3978 ครับผม พ่อมีเฟซบ่บาด ฮะ พ่อมีเฟซบ่บาด เฟซก็มีอยู่ เฟซก็บุตรศรีนี่ล่ะ ครับ ชื่อพ่อบุตรศรีเนาะ แม่น ครับ พิมพ์เข้าไปเห็นเลย พิมพ์เข้าไปพ่อบุตรศรี เกตศรีก็เห็นโลดดอก ครับผม หาอยากทักทางเฟซทางไลน์เนาะ ทางเฟซมาก็คือเฟซจั่งซี้ล่ะ ก็ลงเขาเจ้าเห็นเขาเจ้าก็มา ครับ ลางเทื่อก็ทักมาว่ามาให้ได้เด้อ จั่งซั้นจั่งซี้ เอาหยังเขาเจ้าก็สั่งมาอยู่ ครับ ก็คืออยู่บ้านนี่ก็เขาสั่งมาก็ เขาบ่มาก็สั่งมาก็เอาใส่มอไซค์นั่นละ ครับ ใส่พ่วงนั่นละ เขาเมือบ้านเฮา เอาแก่ไปให้เขา ครับ บ่ยากเลย ก็บ่ได้ยาก โอ้ สุดยอดเด้อพี่น้องเด้อ คันมันมีแล้ว มันขายง่ายหยังก็ได้คู่มื้อ ยามมื้อเช้าเฒ่าแม่ก็ไปขายแล้ว แม่น บางเช้านี่ครับ บางเช้านี่ก็ไปอีกบ้านหนึ่ง บ่ได้อยู่บ้านนี่ดอกนี่ ไปบ้านของไผนี่ ครับ ไปบ้านอื่น ครับ ไปบ้านเจ้าของบ่ค่อยได้ไปดอก เขาว่าเขาสั่ง เช้าหนึ่งนี่เฮาสิได้ประมาณจักบาท พ่อ กับฮั้วกับสวนเฮานี่ แต่ว่าคันเฮ็ดอยู่หั่น คือหว่างหั่นนี่ คือหว่างขายหว่างงวดที่มันกำลังบ่ทันวายทันหยัง กำลังอันนี้เป็นบักอึบักหยังกับผักหญ้าคาหุ่นมันใหม่ๆ ครับ โอ้ย เอาไปหลายได้หลายเด้ 500-600 ได้อยู่เช้าหนึ่ง คือแม่เพิ่นมามื้อเช้าคราวเดียวเบิดล่ะ เออ เบิดแล้วนี่ก็ประมาณจัก 300-400 อยู่ โอ้ ได้แล้ว ได้ ครับ โอ้ พออยู่แล้วเนาะพ่อเนาะ แม่น ครับ คันผักมันสิใส่ได้ 500-600 มันหลาย ก็เฮาก็เฮ็ด เพราะว่ามันเบา เฮาใส่มอไซค์ใส่กะต่าไป เออ ก็ใส่นั่นแหละกะซ่า โอ้ ไปก็มาแล้ว ก็มา ก็ใส่ไปฮอดบ้านเขาก็รอบ้านเขา เขาซื้อแล้วก็มา แป๊บเดียวเบิด แป๊บ มันบ่ได้ไปหลายคือพุ่มพวงเด้ โอ้ ครับ พุ่มพวงเขาไปหลายบ้าน อันนี้ บ้านนี้คือเฮาขายแล้ว บาดเฮาได้เงินมานี่แหละ ก็คือความสุขเด้เนาะพ่อเนาะ ก็แม่นล่ะเนาะ โอ้ ได้อยู่กับไผกับสวน แบบเนี่ยมันมีผลผลิตออกมาแหน่ ทั้งได้กินได้ขายแหน่ เฮาก็บ่ได้เดือดร้อนหยังได้ล่ะ ครับ เออ บ่คิดว่ามันสิเอาเงินใส่หนอไปซื้อนั่นซื้อนี่ก็บ่ได้ว่า โอ้ กลายเป็นบ้านนี่เฮาปลูกผักมันหมุนเวียนกัน หมุนเวียนกัน คือจักหน่อยนี่เฮาก็สิได้ขายบักพร้าวขึ้นมา เออ บักพร้าว บักพร้าวปีนี้มันบ่ค่อยเท่าใด คือปีกายเขาเจ้าก็มาเอา แต่ว่าเส้นทางที่พ่อย่างมาน่ะ ต้นบักพร้าวคือใหญ่บาด ใหญ่ ช่วงนั้นมันปลูกก่อน ปลูกตั้งแต่สวนบักพริกนี่ โอ้ โซนนั้นคือได้ เดี๋ยวนี้ได้ขายแล้ว เออ นั่น แถวรอทางนั่น ปลูกตอนมาเฮ็ดสวนบักพริกตัวนี้ ครับ คือบักพร้าวนั่นแต่กี้สวนนี่มันสิไปติดพุ้นเนาะ เพราะว่าลงมันสิเฮ็ดลอกลง บ่ได้เฮ็ดทางจั่งซี้ ปลูกทาง ปลูกข้างทางก่อน เออ ปลูกข้างทางนั่นคือแดน โอ้ แดน เออ ก่อน บ้านก็เฮ็ดสวนก็ปลูกจั่งซี้ล่ะนี่คือ ครับ เออ ปลูกแล้วรอแดนเจ้าของมา สวนพริกฮอดพุ้นนะ พ่อเบิ่งแล้วว่าบักพร้าวใหญ่อยู่นั่น เออ ก็เลยปลูก ขยับใหม่ แซมมา ก็เลยสิให้เป็นป่าพร้าวทั้งนี้ เออ บ้านสมมุติว่าบักพร้าวมันใหญ่ขึ้น บ้านก็เลยหยับมาพี้บาด ทางนั้นเป็นทาง ครับ เป็นทาง เออ ให้เป็นทางเข้ามาบาด ส่ำอุโมงค์มีแต่ต้นไม้เนาะ แนวเข้ามานี่ ตัวนั้นก็ถือว่าเป็นทางลงนาบาด ขยับตัวนี้มาพี้อีก มาเฮ็ดสวนอยู่ทางฝั่งพี้ ครับ เดี๋ยวตรงนี้ก็คือเป็นโซนสวน เออ สวนผลไม้ แม่น เดี๋ยวเฮาจั่งจะลงไปเบิ่งสวนบักพริก เออ แล้วก็บักถั่ว สารพัดอย่างอยู่พุ้นเลย ทางพุ้นมันสิเป็นของกิน ครับ แบบ คือย้ายออกจากนี่มันใหญ่แล้ว ใหญ่แล้ว ก็เลยเถิบไปพุ้น เออ เดี๋ยวเฮาจั่งลงไปเบิ่งพุ้นอีกเนาะพ่อเนาะ แม่น นี่แหละครับพี่น้องครับ บ่าวน้องพาพี่น้องมาเล่นนำพ่อเพิ่นแล้ว หาผู้ใดอยู่ไกลอยู่ไกลอยากมาเล่นนำพ่อเพิ่นนี่ก็นั่นล่ะ เบอร์โทรบ่าวน้องเอาใส่ไว้ใต้คลิป หาพี่น้องว่าย้านพ่อเพิ่นบ่อยู่ หรือว่าอยากเฮ็ดเกษตรแล้ว เฮ็ดจั่งใด อยากปรึกษาพ่อจั่งซี้ก็ลองโทรมาสอบถามเบิ่งว่า หรือว่าอยากเข้ามาเบิ่งเอง ค่อยไปตัดสินใจ ก็จั่งไปเฮ็ดกับพื้นที่เจ้าของเนาะพ่อเนาะ แม่น มันต้องเบิ่งพื้นที่ว่ามันสิเฮ็ดได้ส่ำใด หรือว่ามาเบิ่งพื้นที่ว่ามันส่ำนี้ มันสิปลูกนั่นปลูกนี่แล้ว ครับ ก็แล้วแต่ความคิดของผู้สิเฮ็ดดอก เฮาต้องมาเบิ่งก่อนเนาะพ่อเนาะ ต้องมาเบิ่งก่อนว่าเฮ็ดส่ำนี้มันสิปลูกหยังได้บ่ ก็เฮาก็ปลูกใส่กันไว้จั่งซี้ล่ะ ครับ ตัวใดมันใหญ่ก่อนก็กินก่อนไปจั่งซั้น ครับ เพราะว่าตัวนี้ก็คือเป็นพื้นที่นาคือกัน แม่น โอ้ แต่กี้มันก็เป็นพื้นที่นาล่ะ ก็เลยเอามาปรับเปลี่ยน เป็น เพราะว่ามันใกล้น้ำก็เลยต้องเฮ็ดเป็นสวนบาด ครับ เป็นสวนหม่องที่ทำกินของเฮาเลย แม่น ครับผม ทั้งนี้ก็เฮ็ดเป็นสวนบาด ทั้งพุ้นก็จั่งไปเฮ็ดเป็นนาลงไปแต่กิน เพราะว่าไปเฮ็ดแต่นาหลายมันก็สิเริ่มสิขาดทุนน่ะนะ ก็เลย เพราะว่าราคาข้าวนี่มันบ่คงที่ดอก สิไปเฮ็ดนาขาย ก็เลยย่อเข้ามา เออ ย่อมา ให้มีสวนแล้วก็มีนา แม่น นาก็เฮ็ดไว้พอได้กิน แม่น โอ้ นี่ครับพี่น้อง มันต้องเฮ็ดแบบว่า คือในหลวงเราว่าไฮ่นา เฮ็ดแบบไฮ่นาสวนผสมเศรษฐกิจพอเพียงซี้นะ ส่ำของพ่อนี่ก็คือไร่นาสวนผสมเนาะ แม่น ก็ส่ำไร่นาสวนผสมล่ะ เพราะว่ามันมีทั้งไร่ทั้งนานำกัน ครับ นะ ผสมทุกอย่างเข้ามาแล้ว ผสมทุกอย่าง คือว่าผสมทุกอย่างให้มัน ครับผม ให้มันเป็นไฮ่ซะ โอ้ นี่ครับพี่น้อง พ่อเพิ่นเฮ็ดอยู่นี่ก็คือได้อยู่ แม่น ครับ บัดยามผักเฮาออกใหม่ๆ นี่ก็มื้อละ 600-700 โอ้ ได้ ขายผักกันได้อยู่แล้ว ช่วงนี้ เพราะว่าเฮาบ่ได้ขายอย่างเดียว ช่วงนี้ เวลาผักไปขายเฮาก็มีผักบักนาบ บักอือ ผักหอม ผักชี ผักกาด ผักหยัง มันหลายอย่างนะ นี่ก็คือออกยอดจั่งซี้ก็เอาไปขายแล้ว เออ นี่คือจั่งซี้นี่ เดี๋ยวคันเขาว่ามันตัดใบก็เลยบ่นี่ ก็คันลงไปหลกขึ้นมาก็มาถ่ายลง เขาก็จะฮู้ดอก ราคามันมีอยู่สิพอต้มแล้ว ครับผม เออ คราวเดียวสั่งแล้ว คราวเดียว เขาก็เอามาให้เด้อ 2 กำ 3 กำ ครับผม บางคนก็เอา 2 กำ 3 กำ กำละ 20 ไปจั่งซี้ ครับ นี่แหละครับพี่น้องครับ เฮ็ดเลยครับพี่น้อง เฮ็ดไร่นาสวนผสมคือพ่อนี่ เฮาก็แบ่งที่นามานำแหน่ แบ่งให้มันมีที่สวนที่นานำ ย่อเข้ามา เออ ย่อเข้ามา ครับผม แต่กี้ก็เฮ็ดแต่นา เฮ็ดแล้วก็แล้วเลย ครับ มันก็คันสิเว้ามันขาดได้เฮ็ดนาเนาะ ครับ เฮ็ดนาคู่มื้อ เพราะว่ามันลงทุน บัดราคาข้าวบาดนี่มันบ่คงที่ ครับ มันบ่คงที่คือราคาผักเฮาได๋ เฮาว่า 20 มันก็ 20 อยู่หั่นเด้ผักน่ะ ครับผม กำละ 20 กำละ 20 เขาก็บ่ว่าได้ล่ะ นะครับพี่น้องครับ บ่าวน้องก็พาพี่น้องมาเล่นนำพ่อเพิ่นแล้ว ตรงนี้ก็คือแค่งาน สองงานเนาะพ่อเนาะ แม่น สองงาน สองงานกว่านี่ก็คือเป็นสวนแล้ว แม่น ทางนี้เดี๋ยวจั่งสิไปเบิ่งทางพุ้นเป็นโพนบักพริก แล้วก็ เป็นสวนผลไม้ ผลไม้ เดี๋ยวจักหน่อยต่อไปก็สิกลายเป็นสวนป่าคือกันเนาะพ่อเนาะ แม่น ครับผม นี่ก็ส่ำไร่นาสวนผสมเด้อพี่น้องเด้อ นี่แหละครับพี่น้องครับ บ่าวน้องก็พาพี่น้องมาเล่นนำพ่อเพิ่นแล้ว ก็ได้ความรู้หลายๆ อย่างไปฝากไปต้อนพี่น้องนะครับเนาะ ก็ขอบคุณพ่อหลายๆ เนาะที่ให้ชมสวน ขอบคุณครับ สวัสดีครับ ครับผม ก็อย่าลืมในช่องกบป๋าพารวยนะครับเด้อ กดไลค์ กดแชร์ กดติดตามบ่าวน้องนะครับผม เพื่อเป็นกำลังใจเนาะ บ่าวน้องก็เฮ็ดคลิปให้พี่น้องได้ คลิปนี้ก็สวัสดีครับ